3월 22일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 벌써 한 주의 마지막 평일입니다. 하나님께서 오늘 저와 여러분에게 주신 말씀은 누가복음서 17장 11절에서 19절 말씀입니다. 제가 말씀을 읽겠습니다. 예수께서 예루살렘으로 가시는 길에 사마리아와 갈릴리 사이로 지나가시게 됐습니다. 예수께서 한 마을에 들어가시다가 10명의 나병 환자를 만나셨습니다. 그들이 멀찍이 서서 큰 소리로 외쳤습니다. 예수 선생님, 저희를 불쌍히 여겨 주십시오. 예수께서 그들을 보고 말씀하셨습니다. 제사장들에게 가서 너희 몸을 보이라. 그러자 그들은 가는 도중에 몸이 깨끗해졌습니다. 그들 중 한 사람은 자기 병이 나은 것을 보고 큰 소리로 하나님께 영광을 돌리며 예수께 돌아왔습니다. 그는 예수의 발 아래 엎드려 감사했습니다. 그는 사마리아 사람이었습니다. 예수께서 물으셨습니다. 10명이 깨끗해지지 않았느냐? 그런데 9명은 어디 있느냐? 이 이방 사람 말고는 하나님께 영광을 돌리려고 되돌아온 사람이 없단 말이냐? 그리고 예수께서 그에게 말씀하셨습니다. 일어나 가거라. 내 믿음이 너를 구원했다. 오늘 예수님께서 우리에게 주시는 메시지의 이야기는 두 가지 메시지가 우리에게 주어집니다. 첫 번째로는 예수님이 나병 환자를 만나신 그 이야기, 고치신 이야기와 그리고 그 나병 환자가 예수께 다시 돌아와 감사를 표하는 단 한 명의 사람, 그 이야기를 오늘 아침 우리가 나눴는데요. 11절, 12절 말씀을 보면 굉장히 흥미롭습니다. 예수님께서 예루살렘, 꽤 고지가 높은 그곳을 향해서 가는 길목에 여러 가지 루트가 있으셨을 텐데 12절 말씀에 한 마을에 들어가시니 라고 되어 있습니다. 그리고 그 마을에는 나병 환자 10명이 있었습니다. 여러분, 그 마을은 어떤 마을이었겠습니까? 그 마을에 들어가자마자 나병 환자 10명이 있는 마을, 나병 환자들이 사는 나병촌입니다. 예수님은 일부러 그곳을 방문하셨고 그들을 만나셨습니다. 모든 사람들이 아마도 그 나병 환자들이 10명 이상 집단 생활을 하는 그 마을은 그들이 거기에 있는 것을 알고 모두가 피해갈 때 예수님은 그들이 거기에 있기 때문에 그들을 만나러 걸음을 그곳으로 옮기셨습니다. 첫 번째, 오늘 아침 우리가 함께 묵상할 것은 예수님의 걸음이 그곳으로 향했다. 그리고 오늘 우리는 어느 곳으로 걸어가고 있는가입니다. 여러분의 신앙의 여정은 우리를 어디로 데려가고 있습니까? 예수님을 따르는 그 걸음을 오늘 우리는 어디로 향하고 있습니까? 예수님의 걸음은 소외되고 아프고 당시에 고통받는 이들을 향한 곳으로 가셨습니다. 나병 환자들은 몸에 피부병이 난 환자들이었는데 그들은 그들의 육체적 병뿐 아니라 그 이유가 영적인 이유라고 사람들에게 여겨졌기 때문에 그들은 부정하다라고 여겨졌습니다. 그들의 몸뿐 아니라 그들의 영혼과 그들의 존재 자체가 부정한 이들이었습니다. 그러나 예수님은 그 부정하다 여겨지는 이들에게 다가가셔서 그들을 치료하시고 고치셨습니다. 저는 우리가 그리스도를 따르는 걸음이 깊어질수록, 우리가 예수님을 믿는 해가 깊어질수록 또 이 교회가 그리고 여러분 모두가 그 예수님의 걸음을 따라가는 사람들 되면 좋겠습니다. 예수님의 마음이 있는 곳, 아무도 일부러 가지 않는 그 소외된 그곳입니다. 그곳으로 발걸음을 옮기는 저와 여러분, 그리고 오늘 하루가 되었으면 좋겠습니다. 그리고 두 번째 장면을 보면 예수님께 치료를 받은 사람은 10명인데 감사하다고 다시 걸음을 옮긴 사람은 단 한 사람이었고, 그리고 예수님은 그 사람이 사마리아 출신이라고 분명하게 말하고 계십니다. 사마리아 사람들, 예수님 당시에 사마리아와 유대 사람들과의 관계는 아마도 오늘날 우리가 현실에서 경험하는 양극화된 사회와 비슷할 겁니다. 서로가 굉장히 앙숙인 관계였고 그들이 서로를 혐오한 지는 이미 예수님 당시에 600년 이상 된 아주 오래된 역사입니다. 유대인들은 사마리아 사람들을 굉장히 비천하게 취급했고 그들을 배신자라고 여겼으며 그들이 예배하는 하나님은 거짓이라고 그렇게 믿었습니다. 때문에 사마리아 사람들은 유대인의 관점에서는 낙인 찍히고 하나님께 버림받고 자기 멋대로 하는 그러한 부정한 그룹이었습니다. 그런데 예수님께서는 결국 감사를 표하러 오는 그 한 사람이 사마리아 사람이었다
라고 계속해서 우리에게 말씀하고 계십니다. 사마리아 사람이라고 대표되는 그 사람은 오늘 성경에서도 이름이 나오진 않지만 당시 그 사회는 그 사람의 존재보다 그 사람이 가지고 있는 소속이나 그 사람의 인종으로 평가했습니다. 오늘 우리가 살고 있는, 여러분이 살고 있는 한국이나 미국에서도 여전히 차별은 존재합니다. 이와 비슷한 인종차별, 문화차별 여전히 진행 중인 이야기입니다. 우리 역시 오늘날 누군가를 사마리아 사람이라고 타자화하고 그들을 사회적으로 낙인을 찍고 저 사람은 이럴 거야 저럴 거야 라고 선입견을 가지고 그 그룹을 대하는 태도, 그리고 정말 그 사람의 생명과 가치와 존엄성을 보기보다 우리가 가지고 있는 생각과 그 그룹화하는 그 타자화된 생각으로 그 사람을 보는 일들이, 그 차별이 여전히 오늘날 우리 사회에, 우리 주변에도 일어나고 있습니다. 부끄럽지만 어쩌면 우리 안에 그러한 생각과 사고들이 있을지도 모릅니다. 특별히 오늘날과 같이 정치적으로, 경제적으로 양극화가 심각한 사회를 살고 있는 요즘, 저 사람은 저쪽을 지지하는 사람이야, 이 사람은 이쪽에 우리 편에 있는 사람이야, 적편에 있는 사람이야, 이러한 평가가 한 사람의 가치를 온전히 보게 하는 것을 방해합니다. 예수님은 사마리아에 대한 그런 적대적인 유대 사회에서도 결국 돌아와 감사를 표하는 그 사람에게 내 믿음이 너를 구원하였다라고 구원을 선포합니다. 예외가 없었습니다. 너는 사마리아인이니 나에게 감사를 표해도 내가 너에게 줄 것은 없다라고 말씀하지 않으셨다는 것이죠. 오늘 이 말씀을 묵상하면서 저는 예수님의 이야기가 오늘 우리 삶에 꽤 현재적으로 굉장히 긴급하게 들리는 메시지라 여깁니다. 여러분 마음속에, 지금 여러분의 눈 속에 누군가를 바라볼 때에 어떠한 생각과 선입견과 타자화와 그룹화된 관점으로 사람과 그룹을 보고 계십니까? 저 역시 이 메시지에서 자유로울 수 없습니다. 오늘 하루 살아가면서 하나님 저에게 한 사람의 생명과 존재와 그 숭고한 하나님의 형상을 볼 수 있는 눈을 주십시오 라고 우리가 함께 기도해야겠습니다. 그리고 그 가치가, 예수님의 그 급진적인 가치가 우리의 삶과 우리의 주변과 더 나아가 이 땅의 여러 가지 국가들과 정치와 경제와 이념 간의 갈등을 해결하는 소망이 되기를 우리가 기도해야겠습니다. 함께 기도하겠습니다. 굳이 아무도 가지 않는 나병촌을 일부러 걸음하셔서 그 마을의 입구에 있던 10명의 나병 환자를 만나신 예수님, 그들이 자비를 베풀어 달라 그랬을 때 저들의 출신과 배경을 묻지 않고 그들 모두에게 일어나 제사장에게 가서 내 몸이 나은 것을 보이라 라고 자비와 치유와 기적을 베풀어 주셨던 예수님, 하나님, 우리도 예수님처럼 소외된 이들, 어려운 이들이 있는 곳을 향해 걸음을 옮길 수 있는 예수님의 제자들 되게 하여 주시옵소서. 또한 먼저는 우리가 그리스도의 사랑과 은혜를 입은 자로 하나님께 감사할 줄 아는 겸손한 인생 되게 하여 주시고, 더 나아가 누군가를 사마리아인이라 그렇게 선입견을 가지고 보았던 과거의 유대인들처럼 오늘날 우리도 정치와 경제와 인종과 문화가 다름으로 인해 그러한 선입견으로 타인을 보고 있지는 않은지 우리의 자신을 정직하게 주님 앞에 내어놓습니다. 주님, 우리의 한계와 악함을 주님 앞에 고백하오니 주님, 우리를 용서하여 주시옵고, 하나님, 우리도 예수님처럼 한 사람 안에 있는 생명과 존엄함과 숭고함, 하나님의 형상을 볼 수 있는 성숙한 그리스도의 눈을 갖는 그러한 사람들 되도록 주님 우리를 이끌어 주시옵소서. 날이 갈수록 양극화와 갈등과 분노와 비방이 깊어지는 가슴 아픈 시대를 사는 우리에게 여전히 내가 내 믿음이 너를 구원하였다 라고 선포하시는 그 예수님의 전능한 선포하심을 우리가 소망으로 삼습니다.
하나님 이 땅에 화해와 치유를 가져와 주시고 서로가 서로를 타자화하여 나와 너를 가르는 그 깊은 죄의 속성으로부터 우리가 돌이키게 하시고 우리가 하나님의 눈으로 서로를 바라볼 수 있는 그러한 이들 될 수 있도록 그러한 땅이 될 수 있도록 하나님 나라를 우리의 현실에서 잘 살아내는 그리스도인들 되게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 한 주의 마지막 날인 금요일 여러분의 삶에 하나님의 은총이 그리고 하나님의 자비가 그리고 하나님의 선하고 넓은 눈과 마음이 부어지기를 기도합니다. 감사합니다.